여기 손 되겠다. 안녕하세요. 안녕하세요. 오늘은 보석 랜덤아트 할 거예요. 이름 뭐라고요? 보석 발굴 랜덤아트. 보석 발굴 한번 해보도록 할게요. 설명서 한번 읽어볼까요? 자, 설명서 한번 거꾸로야. 설명서 한번 읽어봐 주세요. 자, 이렇게 생겼고, 자, 보면 보석 발굴을 내 손으로 직접 만드는 DIY 팔찌입니다. 그리고 사용 방법은 물을 이용해서 보석 발굴을 해주세요. 한번 해보도록 할게요. 어떤 이쁜 보석이 나오는지 같이 보도록 할까요? 네. 네, 그러면 열어서 얼마예요 이게? 3사람. 한번 열어서 자, 열어가지고 어떤 구성이 있는지 같이 보도록 하겠습니다. 자, 열어봐 주세요. 오! 자, 열었고 색깔 노란색에 보석이 발굴할 수 있는 그런 게 나왔어요. 지금 노란색으로 된 하트가 나왔네요. 자, 하트 안에 뭐가 있어요 이거? 이게 뭐예요? 팔찌 만드는 끈. 팔찌 만드는 끈이 있네. 비닐 포장이 되어 있어가지고 어떻게? 근데 이거 끈하고 또 뭐 있는데? 하나고 이거. 그게 뭐예요? 하나는 하나는 이렇게 한 브러쉬고. 브러쉬고 이거는 그러면 보석 발굴을 켤 수 있는 이게 이름이 자, 끌이네. 그냥 끌. 여기 보면 끌이라고 적혀있어. 끌이랑 브러쉬랑 적혀 있는데, 자, 끌을 이용해서 보석을 발굴하고 보석에 묻어 있는 요 화석 정리를 하면 돼요. 브러쉬로. 물을 한번 뿌려 볼까요? 많이 풀어요. 자, 그러면 자, 보석을 발굴해 보도록 하겠습니다. 자, 보석 발굴 시작. 먼저 하고 있었네. 손 안 다치게 조심해 주세요. 아빠 또 해. 손 다칠라 손. 자, 손 다치지 않게. 잘 안 된다 싶으면 뭘 뿌려야 되죠? 물. 자, 그럼 물을 한 번 더 뿌려 보도록 할까요? 물을 하니까 조금 찰흙같이 되는데? 그치? 이거 물을 뿌려가지고 이거 우리 뭐 만들어야 되는 거 아니야 이거? 만들긴 할 수 있는 거 아니야? 자, 어떤 보석이 들었는지 자, 궁금하신 분들은 좋아요와 구독 한 번씩 눌러주시고 시청해 주시기 바랍니다. 나 그런 거 많은데. 알림 설정도 꼭 해주세요. 자, 네. 자, 해봅시다. 왜 한 개도 안 나와지? 아빠 하지 마, 아빠. 자, 그 다음 다시 또 물을 뿌리고. 여기 나왔어. 나왔어? 어디? 여기 있잖아. 어디 보여주세요. 나왔는 거. 어디 나왔어요? 잘 안 보인다 여기. 잘 안 보여도 나왔어요 지금. 물 뿌려야 되는 거 아니야? 물도 뿌리고. 보석이 나오고 있어. 오, 여기 여기 일단 이거를 부숴야 돼. 뭐 이런 오, 여기 많이 있어. 보석이 많이 들어있어. 많이 들어있는데? 한 개 뺐어. 한 개 득템. 보석 한 개 득템. 오, 반이 나눠졌어. 하트가 반으로 갈라졌어요. 해볼까? 자, 보석이 많이 들어있는데? 한꺼번에 다 먹어야 돼. 엄청 많이 들어있어. 여기 단가? 자, 여기 한 개, 여기 한 개, 자, 여기 한 개, 여기 한 개. 또 이제 끝인가요? 또 있어. 물을 한번 뿌려볼까? 물을? 어디
어딘가에 숨어 있어. 내가 뜯긴 줄 알았는데. 난 왜 숨어가고 있었지? 이제 없는 거 같은데? 아니야, 있어. 아직 있어. 끝난 줄 알았는데 아직도 있어. 몇 개가 있는 거야 도대체? 나왔어. 아니 나도 끝난 줄 알았는데 계속 나 있어. 계속 있어. 이제 끝났겠지? 또 있어. 또 있어. 몇 개가 있는 거야 도대체? 난 끝난 것 같기도 하고. 끝난 것 같아? 끝난가요? 다 나왔나요? 있을 수도 있어. 있을 수도 있고 없을 수도 있다 해야지. 자, 여기 또 있을 나왔어. 수도 있고 없어요. 그 말이야? 그거 맞아. 생각났어? 있을 수도 있고 없어요. 이거 붕어빵. 붕어빵이야? 맞아. 맞아. 있을 수도 있고 없어요. 자, 됐고. 이제 이거 물 뿌려가지고 이제 뭐 만들래? 하트도 만들래, 이거? 자, 그럼 브러쉬를 이용해서 세척을 한번 해보도록 할게요. 야, 재밌다. 와. 와, 이제 판을 돌려가지고 깨끗한 면을 쓸까? 그래. 자, 이렇게 해서 여기 있어. 자, 물 뿌려가지고 깨끗하게 세척 후에 이제 팔찌를 줄을 가지고 나 팔찌 안 만들 건데. 만들어 보도록 아, 하겠습니다. 나 안 만들 거야. 그럼 뭘 만들 건데? 줄이 있는데 내 손부터 씻어야 될 것 같은데. 손 씻고 오는 게 어때요? 손 씻고 와야 되겠는데? 가서 물감. 자, 물을 이용해 가지고 물을 뿌린 후에 브러쉬를 가지고 세척을 해보도록 하겠습니다. 야. 자, 어떤 거 만들려고 하는가요, 우리가? 몰라. 몰라. 자, 세척을 잘 해주세요. 잠깐만. 모르고 녹화 버튼을 안 눌렀네? 아니, 어떻게 알았지? 자, 그러면 날 뭘로 보고? 뭘로 보고 있게 나도 그 정도 알아. 그런 거 알아? 알았어. 아니, 이제 알아, 실로 뚫자. 실로 아니야. 이걸로 뚫어야 돼. 뭐? 이거 브러쉬로. 난 실로 뚫어. 실이 약해. 봐봐. 이거 봐봐. 이거 나오잖아. 맞네? 이거 너무 나와. 깨끗하게 세척을 하고 막힌 구멍을 뚫어주세요. 브러쉬를 이용해서 뚫으면 잘 나온답니다. 이거 봐봐. 똥같이 나왔어. 왜 안 나오던데? 봐봐. 똥같이 나왔어. 아, 왜 안 나오지? 막힌 걸 아빠가 해야 되겠다. 알겠어요. 아빠 여기 놔두면 또 그렇게. 아빠 한 거 여기 위에 올려놔. 여기 올려놓을까? 응. 다행히 더러웠잖아. 맞아. 난 줄로 뚫어봐야 돼. 줄로? 너 줄을 연결을 해야 돼. 나 줄 연결 안 할 거야. 줄 연결 안 하고 뭐 할 건데? 보석으로 갖고 있을 거야? 응. 그래도 줄을 연결하는 게 어때? 왜 나중에 터트리면 되니까? 맞아. 줄 한번 연결해주는 거 보고 그 다음에 한 차르그로도 만들까? 차력으로도 한번 해볼까? 우리? 아까 있잖아, 나 솔직히 때 물감 나는데? 물감이야 이거? 뚫기 너무 힘들어. 구멍 뚫기. 아빠, 나 지금 한 개 못해요. 아빠, 네. 이거 뚫어줘. 아빠 안 뜯긴 것도 여기 어떻게 깨끗하니까 그래도. 이게. 잠깐만, 조색을 났다. 아, 무슨 거 네. 있어? 발사. 돼?
안 돼. 안 된다. 안 되네. 좋은 생각이 아니었어? 어? 어? 안 돼. 좋은 생각이 아니었어? 조금 꺼냈어. 조금 꺼냈어? 봐봐. 조금 꺼냈네? 더 깊숙이 들어갔어. 다 돼가고 있다. 다 돼가고 있다. 다 돼가고 있다. 치킨 먹고 싶다. 나왔어. 잘 들어갔어. 시간이 많이 걸리는 작업인데? 구멍 뚫기 너무 힘들어. 나 구멍 하나에 다 뚫었어. 아, 뚫었어? 봐봐. 맞네. 안에 좀 세척을 해줘. 세척을 해야 돼. 세척해주세요. 아빠 이거 봐봐. 여기에서 발사해볼게. 네. 깔끔. 깔끔했어요. 노래 한 불러볼까? 첫? 하나, 노래 부르지 마. 안 해간다 이제. 많이 남았는데? 아빠 여기도 없으니까 하면 알겠어. 또 더러워지잖아. 맞아. 지금 이거 하려고 얼마나 기다린 거지, 아빠를? 알려주세요. 얼마나 기다렸어? 2시간. 2시간 기다렸어? 오 마이 갓. 2시간 동안 뭐 했는데, 기다리면서? 휴대폰. 휴대폰 했어? 아빠 이거. 그거 안 되는데? 연두심이 조금만 길었어. 편집은 누가 하는데? 아빠가 할까? 응. 알았어. 내가 해. 네가 할래? 편집? 그냥 바로 올리면 돼. 통째로 그냥? 응. 알았어. 편집 없이? 나 그렇게 올리는거든요. 편집 없이? 응. 너무 긴 거 아니야, 그럼? 상관없어? 응. 아빠 이렇게. 뜨거. 코는 이렇게 안 뚫리는 것 같지, 아빠? 와, 저기 엄청 많이 잡았어. 아빠, 네 손톱이 빼줬어. 됐고. 이거 넣기도 힘들겠는데, 이거? 줄을, 요 구멍에다가. 와, 아빠 조금씩 나오고 있어. 이렇게 하니까. 안 나오는데? 나와. 사이즈 나오네. 안 나와. 아빠, 이만큼 나왔어. 나왔어? 나 받았어, 이제. 아, 여기 나왔더라고. 너무 어렵게 만든 거 아니야, 이거? 이게 구멍이 다 막혀있어, 콧구멍이. 왜? 나 테이프. 아, 봉지에 넣어서 하지. 그러니까, 봉지에 넣어야지. 다 쓰고 해야 돼. 이거 70 아닌가? 이걸로 해봐야 돼. 아빠 이거 봐봐. 이거 잘 돼. 뭐? 이거 잘 돼. 이렇게 하니까. 잘 돼? 좋아. 여태까지 한 게 헛수고란 말이야? 응? 또 잘 되네? 아빠, 내가 이거 그냥 하자고 했지? 잘 돼, 그게? 더 잘 돼, 이거보다? 응. 아, 재밌지. 아니, 안 나오는데, 그거? 더 잘 안 돼. 다 돼간다, 이제. 2개 남았어. 그거 왜 하는데? 흠. 응? 부수는 게 재밌어. 다른 브러쉬 있어? 오케이, 아빠 브러쉬가 다 됐는데. 똑같아? 똑같아? 응. 브러쉬가 다 됐어.
브러쉬 대신 실은 있어. 싫을 필요 없지. 오, 이 나온 거. 아빠 봐봐. 나온 거, 나온 거. 오, 오. 그래도 되네. 한 개, 여기 한 개 남았나, 놔두라고. 여기 놔두. 이제 한 개 남았나? 몇 개 남았지? 이것도 남았는데. 또 남았어? 또 남은 거야? 여기서 안에? 또 한번 물로 한번 딱 헹궈가지고 올려놔. 여기다. 하나 더 남았는데? 어디 있지 남은 거? 다 남은 거 없어? 한 개 남았는데? 아 이거. 이건가? 더러워지고 있는데 점점? 어떻게 된 거야? 아빠 이것도 있어. 아까 한 개 남았었는데? 이것도 있어. 그래서 많이 16분. 됐다. 10분 벌써? 응. 통째로 그냥 그냥 올리는 거야? 응. 아, 이제 말려야 되는 거 아니야? 이제 다시 씻었으니까. 아니. 자, 이제 세면대 가서 한번 씻고 와. 손 씻고, 손도 씻고, 여도 씻고 와. 가서. 뭐 이것도 있어. 아빠 이것도 뜯어. 뚫어. 자, 이제 이게 끝이야? 그 밑에 하나 흘렀는데? 구멍 막혀 있어, 뚫려 있어. 내가 막아야지. 막는다고 일부러? 아니네. 막혀 있어. 안 막혀 있어. 막혀 있어. 일부러 막지 마, 일부러 막지 마. 아빠 막혀 있잖아. 일부러 막지 마. 일부러 안 막혀. 막힌 거 아니야, 진짜? 응, 내가 일부러 막. 막았어, 누가. 나. 다 치우고 깨끗하게 해가지고. 나 이걸로 또 막 만들 건데 아빠. 아니, 네, 뭐 만들 건데? 차로. 차로 아닌데 진짜 차로 끌고 와서 이제 하자. 아빠 내일 차로 끌고 올게. 알았지? 뻥치지 마. 뻥치지 말고. 네 이쁜 말 안 쓸래? 날라고. 다시 말해봐봐. 뻥치지 말라고. 뻥치지 마. 알겠습니다. 아빠 하려면. 이걸로 차를 갈 거야. 차를 근데 이거 안 돼. 내일 하자. 차로 사운드에서 사운드에서. 이걸로도 할 거 하자. 아, 아 왜? 괜찮아. 자, 됐어. 씻고 와. 손 씻고. 응, 한 명씩 손 씻고 자, 이걸로 오자. 일단 먼저 서. 아니, 그거 내면 안 되고, 그거를 다시 또. 아니지. 이거는 줘. 이거는 줘. 이걸 먼저 줘, 아빠한테. 아빠 손 왜 이렇게 깔끔해? 자, 안에 손부터 막힌 씻고 와. 것도 있는데? 이게 막았잖아, 방금 또 해가지고. 내 손으로? 그래. 그 뭔데? 물. 물 왜? 아니야. 그거 하지 마. 왜 여기 막히는데? 뚫어, 빨리 뚫어. 아니, 그런 것밖에 없네. 겨우 뚫었다. 겨우 뚫어서 자꾸 막지 마, 자꾸. 나 이제 안 아니, 그거 나도 아빠 할 테니까. 이건 됐고, 이거 할게. 막아놨어, 일부러. 막아놓은 거 아니야? 아니야. 하다 보니 막힌 거야? 응. 다 뚫어본데 다 막고 있어, 또. 야, 그거 하지 마, 그거 하지 마. 무슨 소리야? 몰라. 이제 한번 씻고 와 가서 다 이걸 들고 와서 씻고 와 이걸. 응. 자 이거 들고 와서 씻고 와. 그거는? 이거 내가 들고 올 테니까 다시 씻고 와 그거 한번. 헹구고 와.
됐고. 자. 이제 실을 이용해 가지고 실을 이용해서 목걸이를 만들어 보도록 하겠습니다. 다 했어? 가져와. 여기 놔두고 이제 실을 이용해 가지고 이건 안 싫어? 아까 안 씻어도 돼. 다 씻었어. 네. 아, 나 물 받아놨네. 휴지 좀 들고 와봐. 닦게. 이거는 버리고. 자, 한번 닦고 나서 실로 이제 목걸이 만들고 마무리하면 되겠네. 오케이? 자, 다 닦아주세요. 그 다음에 실로 마무리하면 되겠다. 자, 묶을 줄 알아? 매듭 지을 줄 알아? 어? 매듭. 아니? 한번 해봐 그래도. 매듭. 마무리 매듭 짓고 끝내는 걸로 해보세요. 아빠 이거 안 뚫려있어. 안 돌렸어? 줘봐. 아빠 이거 팔찌가 아니고 목걸이 아니야? 목걸이 맞아. 목걸이 만드는 거야. 근데 이게 왜 이렇게 작아? 뭐가? 물이 길어 또. 길면 기차, 기차는 달라. 빠른 것은 뭐 두 개 있었어. 두 개나 있어? 두 개 필요 없잖아 우리. 빠르면 뭐라고? 그거 만드는 거 아니야? 뭐? 팔찌? 응. 팔찌밖에 안 되겠는데? 응. 그치? 양이 작아. 많이 있어야 되겠어. 하나는. 자, 아빠, 네. 아빠는 이거 끼워. 아니야, 그거 다 끼워, 거기다가. 다 끼우고 나서 매듭 찍고 마무리해. 응. 매듭이 뭐야? 술 먹는 거? 응.
다 해간다. 기다려봐. 오, 센스 있어, 센스. 한 개씩 넣었어. 좀 쉬어야 되겠다. 옆에 쉬지 말고 해. 안 돼. 빨리 해. 여기까지 도와줬으면 됐어. 이런 거만 해도 될 것 같은데. 다 해야지. 빨리 해. 잠깐 이렇게 홈페이지가 너무 커. 아니야, 다 해야 돼, 무조건. 아니, 너무 크네. 나. 다 해봐, 일단. 지금 보세요. 응? 아니다, 빨리 해. 빨리 다 넣어봐. 안 들어가지고 안에 막혀 있어. 몇 개 있어? 응. 뭐야. 막힌 거 있어. 이거 그렇지. 고무줄이네? 탄력이 있어. 그치? 긴 거. 고무줄이. 응. 자, 뚫었어. 아빠 그거 모르고 그냥 계속해서 그런 거야? 응. 됐다. 오, 이뻐, 이뻐. 한번 보여주세요, 화면에. 짜잔. 내 팔에 안 맞을 것 이쁜 필것 같은데. 팔찌? 팔에. 팔찌. 내 팔찌 팔에 한번 필것 해볼까? 같아. 오, 딱 맞네. 딱 맞아, 딱 맞아. 아니야 커. 한번 밴드 한번 또 해볼까? 매듭을 누가 지어야 되지? 아빠가 해야 되나? 응. 나 할 줄 몰라. 안 보이네. 됐어, 이제 끊으면 돼, 이거. 귀여워. 안 끊어진다. 잘라야 되겠다. 가위. 난 가위. 칼 저기 있던데. 가져왔어? 아, 가위 있어? 자. 어디야? 매듭이 어디야? 매듭이 여기 있네. 너무 짧게 자른 거네. 됐어? 자, 완성을 했습니다. 짜잔. 자, 한번 보여주세요. 너무 큰데? 팔찌 한번 보여주세요. 팔찌. 팔에 팔찌 했어요. 커. 여기야. 보여줘, 보여줘, 보여줘. 이쁜 팔찌 완성. 보여주세요, 보여주세요.
거의 아빠 해볼까? 아빠는 딱 맞을 것 같은데. 딱 맞아. 자, 탄력 한번 보세요. 탄력. 그러다가 터지겠다. 터지라. 일부러. 자, 뭐나 아빠한테 맞을 정도면 난. 짠. 자, 이쁜 팔찌가 완성이 되었습니다. 자, 오늘은 팔찌, 뭐죠? 보석 발굴에서 나온 팔찌를, 보석을 가지고 팔찌를 만들어 봤고요. 또 다음 시간에 또 만들기 하나 우리? 할까요? 차를? 뭐 또 다른 만들기 있으면 영상으로 한번 만나 뵙도록 하겠습니다. 영상이 재밌었다면 구독과 좋아요 한번 해줘. 좋아요 한 번씩 눌러주시기 바랍니다. 안녕. 안녕.